愛是沒有結果，沒有任何悔疚。你的嘴，不能永遠將會是我所有。如果你是我的真所有，我就將你救。追夢的人，有你才能活。Malam, selamat malam. 大家，食飽飯了，大家涼涼吼。Jadi，講話大家放心，兩百人。啊。媽媽，當媽。啊。有種歡喜就歡喜哦。好過你們知个，啊。大家這新年帶我做認真來个，你知个。啊，都沒有人管。去外頭朋友。哎呀，從來愛是沒有結果，沒有任何悔疚。你的一切。人家呢？檢查身體个，媽媽早餐。你早餐來，你。你可知道那永遠都不能愛我。哎呀，你講啥物啊？Kok dia tiba masuk tasnya? Cek, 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 satu. Coba nak pergi ke mana, Dedek? Jalan-jalan. 我在用心地來愛著你，為何不見你對我有感覺？無數地在夢中和你相見，從今以後，你到底在哪裡？不管時光如何被錯過。我在用心地來愛著你。我懂得如此如此如此的冷漠，我將是多麼多麼多麼的寂寞。時隔多年，你會各奔東西，我會永遠把你留在生命裡。我在，如果你是我，你會想起我。從此感覺，日子不會再有，別讓這份情換這種。你總是如此如此如此的冷漠，你總是多麼多麼多麼的寂寞。時隔多年，你可各奔東西，我會永遠把你留在生命裡。我總是如此如此如此的冷漠，我總是多麼多麼多麼的寂寞。時隔多年，你會各奔東西，我會永遠把你留在生命裡。時隔多年，我會各奔東西，我會永遠把你留在生命裡。國家毋係在講啊，大家啊，差不多暗頭擺頭个都無講哦。哎，變到啊，六空呀，跳出來啦，開空九啊，六空啊，空六啊，開空九啊，你死無？該六變轉來變九啊，又死啊，無變。打跳牛啊，開空六空九啊，啊，用講啊，會死啊，哎，呀嘛吼，空六一六啊，啊，呀咩開空九啥時間啊，人去，我報，朋友新年財無个話，年尾了咧，看師傅有照顧無咧，有新年財無，去看家暗，家暗，看家暗咧，大家講。如果大海能夠挽回真情的愛，就讓我用一生等待。如果深情往事你不再留戀，就讓它隨風飄遠。如果大海能夠帶走我的哀愁，就像帶走美妙河流。所有受過的傷，所有流過的淚，我的愛，請全部帶走。有唱無个，還是無有唱歌無个。走錯，走錯。苗龍，你發狂啊，苗龍？啊，狂你家，你他媽狂想你。你狂，苗龍狂咗去嘛个，大罵大罵你啦。啊，你都狂咗有去吼。2026年到了啊，𠊎買電視，哎喲，買電視，你就認真真啊，啊，買電視啊，你个電視啊，早幾老買啊，早親親个，啊，那親个那早幾老買啊，啊。你對𠊎講，喊𠊎毋好等你。𠊎想係因為你恁無意思，在𠊎个心中𠊎有你，希望你愛知。在𠊎个心本無別轉，你毋知𠊎在哩。你同𠊎講，毋好喊𠊎等你。獨立風聲，𠊎个目水流出去。為了𠊎个心中有你，你毋知𠊎心裡，在𠊎个痛苦樣般等你，你今日毋知。對你講，講起來𠊎恁無希望，𠊎感情已經對你有恁深。留下來在𠊎个心裡，你喊𠊎毋愛等你，在𠊎个心本𠊎難忘記，最後也一隻你。無買有頭哦，你个Facebook哦，在Facebook咧無法度啊，你分明啊。你當高啦，無買啦个。𠊎笑，來Facebook咧，來個爛爛啊，還這個，你毋做來個爛爛咧，我講到吼。啊，你用錯來來擺，而家你別來咯，你分明啊。啊，你兜來擺个吼。你个電子買分你兜用，啊，電子咧，買你買分你，買分你用啊。哦。苗龍哎，你个電子歌手你也會有歌个，買好。該差不多啦，問你拉去哦，啊。你个歇。啊？你帶回來買？沒，好容易掉，帶回來買東西，你。哦，佢爸爸真个帶回來，太罵佢。啊。無到後面咯，你意思決定部隊出來猛死，猛猛个死。苗龍欸，jadi咧猛个死啊，真部隊猛過出。啊，你到後啊？Oke, sebuah lagu lagi buat kita semuanya dan semoga terhibur dan selamat bergabung juga dan selamat malam. 食飽夜吂大自家，無買拍手，無買komentar，無買有行，無買拍手，無買komentar，無買有行下嘛，看場欸，該買komentar上下去，Tampalak食飽飯吂？練酒好無？有前途無？啊，無呢，點點，大家。哎喲，這是風水無買好咯，恁樣。哼！啊？Oke, sebuah lagu ya buat kita semuanya dengan看到若相留在心頭。今晡夜陣，𠊎个單儕坐等你呆呆，想到你，𠊎目水流出鎖毋開。𠊎來給你本本來。看到若相留在心頭，𠊎看到你笑，你知無？每晡夜𠊎自家偷叫，走出𠊎愛對麼人講，𠊎目水流出好怕酸。只因你離開，𠊎心上無倒轉。走出漂流漂流在𠊎心，做麼个做毋承認？對你毋認已經傷害𠊎个心，走出流浪流浪在𠊎心，流浪痛苦𠊎做人，目水流出𠊎無人曉分明。有無大家好个朋友？大家識聽這首歌，好毋好啊？好毋好，大家？好啦，當然好啦。為多麼多麼的需要，好運造成都永久。因為我的一切都不被動，只是盼望盼望盼望你，盼望造成你不，因為我的一切給我你。走出漂流漂流在𠊎心，做麼个做毋承認？對你毋認已經傷害𠊎个心，走出漂流漂流在𠊎心，做麼个做毋承認？對你毋認已經無分明。Jadi，𠊎分个苗龍个電子買个嘛。苗龍欸，你媽媽，你媽媽買咯，你心焦𠊎行个媽媽。兩三日無看到𠊎面都心焦了。哎喲，真真个，啊？死有像你來講，無看到Tampalak面咯。兩三日無看到，這個死吧像啊，人吧老，吧緊小生，啊？你媽買這啲啦，2026年到了，你个電子買買了，苗龍，都是買了，緊買了，暗買了，買啊，切切皮皮了，緊緊个，該个電子有過去哦，人家都會過去，你會有過去，有過講个，啊？𠊎唱條歌分苗龍聽啦，啊，吹過去，佢个買嘛。啊，苗龍，𠊎唱條歌分你聽啦，這啲你莫罵了啊，2026年到了，啊。𠊎唱條安迪老个歌分你聽，戴目鏡，戴目鏡。啊啦，𠊎唱條安迪老个客家歌分你聽个，苗龍細點無手殺本个。苗龍欸，來，𠊎唱條安迪老个客家歌分你聽啦。Jadi苗學龍這細粒無手沙分个啊，好嗎？水水溫溫，苗學龍細粒無手沙分。佢也在香港歇到，朋友家你兜儕看毋到無？厥地方也屯門里，苗學龍也癲癲吱吱。係講人兩个佇地方恁多人識佢。這條歌𠊎唱出去，這个老公也係做大事。𠊎這條歌送分佢，毋好你犯大癲子。這日𠊎會唱出這條歌，你在原諒歇到。做麼个苗學龍恁樣做，七老八老你會笑哩無？水水溫溫，你苗學龍細粒無手沙分。兩儕隔壁裡歇到，這晡日𠊎唱出這條歌。你毋好恁多煩惱，因為恁樣講，𠊎會唱出這條歌，你苗學龍可能聽到。一年加一加一歲，你做責任愛也想好來。也毋好每日每夜在Facebook裡解開。係講若短褲已經脫下去，恁樣做人無意思。你愛知若个衰死，這條歌𠊎也唱分你。水水溫溫，你苗學龍也細粒無手沙分。這日𠊎唱這條歌，元朗地方苗學龍个歇到。因為你也恁煩惱，老公頭路吧無做，毋知兩班好騙政府騙毋到。老實在𠊎个心裡，𠊎唱出這條歌來送你。𠊎再希望你苗學龍毋好犯麼个癲子。你拿到Facebook都發若个東西，你會毋知講笑哩。七老八老恁樣做，天光朝晨扮脫短褲無？七老八老恁樣做，天光朝晨你扮脫短褲無？好了，苗龍無罵了，好了，送分你分。𠊎送你分你客家歌了，意思無人罵了，該人人哦，你緊罵𠊎，你承認𠊎無分你，係哇？𠊎這短褲會脫手，人無？苗龍哎，你認𠊎，該你緊罵𠊎，你緊認𠊎，你無罵。哎，七分頭先過頭个彎，你兜十分妹子認認來判無認袂，認袂過去。Jadi tanpa lapun苗學龍認了緊無忙食過去啊。Tidak pernah basi，毋會臭餿个，係吧？完全無臭餿啊，分苗學龍原諒毋會過去啊，毋會kadaluarsa，反正毋會講吼，kadaluarsa吼，毋會過去啊。你像恁樣人來，今年𠊎年老年年佢都年，你分好苗龍。𠊎笑𠊎會死了啊，𠊎叫地公年會，放生三年年會死啊，台灣。𠊎十年年年老，笑你看，從四點𠊎大下去用到。Lagu buat阿龍親。該下你今日煞佢煞，𠊎煞錢了，煞玉妹姐，真係大煞哦，大開車，你望者，佢大開車咯，開錢過你過你啊！啊，大煞玉妹姐哦，啊，煞落來，煞落去。同埋功夫啊，煞來啊，龍春酒醉哈。毋你看𠊎VIP無，𠊎寄分你看弄哩。毋你看媽媽啦，糟糕糟糕啊！𠊎VIP故事書啊，你無看到嗎？𠊎啊？已經紅龍紅無路，到頭路也毋見鋪。𠊎唱客歌無打龍聽到，還有不在無？還有不在無？係若就食下去，菜店子，你啦啦歇到，唱出這酒醉歌，送分這無打龍，甲這廟下龍。你叫客歌𠊎阿娘坐到，無打龍曉看到，喊你毋好讓行走，一下不在該也知是若老婆會罵死，係若該就食下去。食你歸酒，按到也無打龍會醉死，也再也不出去。半點子，啊，眾人也會笑死，你酒醉也酒下去，別不買點子。呀啦个命按到無打龍，拿到酒也盡該食，食你贏的看也點子，真正个無結實。真正个無結實，厥老婆會罵死，佢買點子。不食該東西，也再也不出去，眾人也會笑死，啊，龍錢買點子。跳，我講，啊，這龍錢買點子吼，啊，無打龍。啊，毋敢買，毋敢了吼，該有叫，啊，愛買叫，啊，像叫个，叫鼓啊，他真就。你一般袂學啊，像學叫个，該毋要个講，當學叫當苦。袂硬像叫个，兩般叫，講啊，學講啊，啊。阿強買轎仔，叫佢老婆轉頭。甲吾老婆分開，𠊎真真糾死。連厥个衫褲錢就也帶走去。天光朝晨佢講愛喊打死，喊到一兩句聽得緊在在，厥个目水流出去。𠊎也會糾死，毋係，這日𠊎唱這歌，無打龍樣做。厥个學生恁多，也愛兩班好。還有百貨條類也係無，已經銀行都無時放到，已經愛兩班好，兩公婆吾老。係講你真心个个之時，若鐵門也拆忒去。𠊎唱出這條歌來分你，希望你也愛知。你講你做田辣椒恁好，無打攏通好好。結果引到這病痛大嚇爆係無？𠊎唱出這條歌，送你無打攏。係講兩公婆𠊎老心聲話毋無，麼个盼望也係得到頭，你阿龍親真真也係無值得。做到人會恁樣，擺若心酸。一下煩惱个時間，推扳也去見阿个來食酒。因為佢做一隻人在山頂，無騙隻朋友。佢兩公婆也係無買好，佢單儕無對錯。天公造成个老婆，就分開係無？結局佢也係緊做。阿龍親，你不太嚇爆係無？不太嚇爆係無？啥？講呢？哼，敢巴拉唱歌會無買時寫無變成，係咪？朋友的毋知，秦鴻明也對天知，在古代，恁多人識佢。朋友的毋知，秦鴻明也恁天知，麼个東西，已經講出去，連飛機哥也會罵死。看到秦鴻明，恁樣恁天知，你不能唱出這條歌。鴻明聽到，從人問你到買也到你恁天知，麼个生死你，Facebook緊立佢，飛哥會罵死，𠊎唱出這條歌呢，麼个你也打哩打下去。人只怕婦女愛講，秦鴻明你有麼樣講？你本人，你本人，罵到也係無奈何。哦，鴻明恁天知，這个東西，鴻明恁天知，這个東西，連本人每日本也會罵死。哪路到？鴻明，你看忒本到哪路到啊？咩？个連先生个言路啦，个你用小牙牙个秦鴻明啊，啊，𠊎笑你，你丟了，落空間空了。啊？該sepatu咪做啦，等做啥？一隻風也怕个吼。你呢？你呢？你呢？該kopi啊，kopi啊，全有啊。眼裡有風，風裡有我，我擁有什麼？Kopi kawan啊，不可分分老母，人人看中啊。今日Tampalak不可以啊，佢sponsor上的kopi咪好啊。相當的樣類哈，kawan。哎，莫啦，咱就這，咱就寫隻電視，攏你，攏你，今日寫6996了，啊，攏你，寫這个，新香港、老香港怕寫个，啊，6996啊，𠊎無騙你啊，比分無？啊啦，茶幫你啊，顛倒啊，茶幫，𠊎煞空了，你開麥開空調條，幹嘛？燒啊命，叫𠊎無你。愛比分都比啊，呀，啊，𠊎係做動啊都養落去哦。愛你啥个暗，隻6996。愛你啥，愛你啥呀，羊包，duit。咱小小姐打06，欸，06啊，打6996啊，老香港、新香港打啥？兩儕相愛，今日兩儕分開，看到你對𠊎笑，𠊎也試著走毋開。慢慢放忒若手，兩儕目珠盡望你，永駐在𠊎个心上，愛你，等你。兩儕相愛，今日兩儕分開，看到你對𠊎笑，𠊎也試著走毋開。慢慢放忒若手，兩儕目珠盡望你，永駐在𠊎个心上，永在心裡。做出自家个愛，麼儕也分毋開。雖然今日𠊎離開你，𠊎還會倒轉來。一切感情在𠊎心頭，看𠊎搭算愛走。𠊎一路望你望到腳，去了。一切感情對你，無本事離開你。𠊎為了前途，𠊎為了你，𠊎較難放忒你。一切感情在𠊎心頭，看𠊎搭算愛走。𠊎一路望你，望到腳，愛你。Selamat malam, Poni, besok. Sapa jam ah? Happy power deh. Saya kena jomblo lah. Power deh. 我再用心地來愛著你。做了給你過呀，這樣。戇戇滾啊，較甜啊。係好狗食啊，就搞出海了，還恁香。我再用心地來愛著你，為何不見你對我開頭就是𠊎兩半對你。𠊎愛了你，𠊎才希望愛歡喜。在𠊎心上裡，𠊎在等你，希望能夠愛你，你愛的。為了𠊎感情，感情，感情留著你，燒賣留下來，傷害傷害𠊎愛你。兩年時間，係講無摎𠊎見面，兩儕在這裡已經難無意思。兩儕見面，見了已經兩三年，無可能𠊎還再為了你仰等。Oke, terima kasih. Wah, siu i kawan無行个。無人jemput也無人抱，就恁無頭。無買semangat同老樣去呢，係嘛？無jemput lagi，分𠊎生得semangat个吼，毋講紅包kawan。毋講分紅包。該个咩話，誰分𠊎semangat jemput咩？好个呀，無semangat，放啲分唱歌。恁無良心，愛情你會讓愛𠊎。恁無感情，做麼你傷害𠊎个心？因為𠊎个心上愛你，𠊎才希望你愛知。愛情為你，為你，為你，𠊎才希望你愛分明兩半形。何必你愛，也何必等你，在𠊎个心裡，才希望你愛你。何必你愛，也何必恨你，讓我的身子這樣迷失自己。也無可能你講後悔，因為這在𠊎个心上裡，也無可能會讓離開。落實在𠊎个心愛你。何必你愛，也何必等你，在𠊎个心上裡，𠊎兩半對你。特別的愛，也何必恨你，在𠊎个心中，永遠𠊎在愛你。恁無良心，你會恁樣形對𠊎？恁無希望，講到已經在𠊎愛。𠊎為了你每一次都買愛人你毋曉得，所有愛你，愛你，愛你，愛你也留下𠊎等你在這裡。何必你愛，也何必恨你，在𠊎个心上兩半愛歡喜。何必你愛，也在𠊎心裡，在𠊎个心中，𠊎也兩半對你。何必你愛，也何必恨你，在𠊎个心裡，知道𠊎愛歡喜。何必你愛，也何必恨你，在𠊎个心中裡也無別儕人。也無可能兩儕離開，因為在𠊎个這裡條愛，也無可能兩人離開，最為了𠊎个這條愛。來看咯，kawan，你先看啊，馬上啊，啊，哎啦，流汗，keringat，keringat。呼。𠊎手甲忒重哦，jadi呢，搞毋會到啊。恁無良心，你愛仰般形對𠊎？恁無希望，在𠊎个心上想毋開。因為𠊎最愛一隻妹子，你仰離開𠊎家裡？因為愛你，愛你，愛你，𠊎才希望愛你愛的，𠊎等你。我是一隻小小小小鳥，想要飛呀飛，就飛呀飛不高。我神神秘秘，神神秘秘一個溫暖的懷抱，這樣的要求算不算太高？我是一隻小小小小鳥，想要飛呀飛，就飛呀飛不高。我神神秘秘，神神秘秘一個溫暖的懷抱，這樣的要求算不算太高？所有知道我的名字的人啊，你們好不好？只知道如今的少，我們注定無處可逃。當我變成一隻軟軟，當你決定為你的人生而少，是否的壓力，生命的事業，哪一個重要？啊？啊？One, two, three, four。欸，到啦。過到啦。都是你的錯。 Hello，老闆啊。 喂，晚安，晚安，姐。 Happy New Year！Happy New Year！ Happy, happy。 老闆啦。 喂。 老闆嘞。 喂。 老闆啦。 喂。 該隻發狂啊，該苗龍啊，發再狂啊。 啊，做麼？ 有狂了，全罵了，冤枉，真係啊。 哎， 係啊。 有見多謝。Merry Christmas，姐。 Merry Christmas。 啊。 Happy New Year。 Happy New Year。 𠊎到時正轉啊，𠊎今日正轉啊，大伯啦。 哦。 係啊。苗下龍，苗下龍，真係个，你罵𠊎兜，𠊎兜知道咩？喊你來尋，𠊎毋敢尋。過了，講𠊎啊，去啊。哈？你喊你朋友錄𠊎肥料，你肥料還過多啊？你啊，你恁針𠊎啊？哈？發再狂，愛笑你無你？哈？只會罵？哈？毋開心哈？ 去罵時間到， 係無啦？係吧？哎喲，你莫恁針𠊎啊，同你講啊，𠊎喊你來尋，𠊎毋敢來尋𠊎。哈？只會罵？哈？去過啊，講𠊎啊，去啊，去了，遽了，莫等了。只會罵？發再狂，係無啦？哈？你無知道到啊，同你講啊，你啊，幫𠊎旺角嗰度做普通啊，對啊，𠊎吂同你說啊，對啊，來了。哈？𠊎問你話啊，會做到普通話？對啊，你幫𠊎普通嗎？你無知啊？ 𠊎你講啊，係無啦？來啊，來啊！你只可以買，你這發狂了，你無好救了，你這人，就像Facebook啊，該排排排，啊，你幾百歲啊，哈？你狂，你狂來啊，哈？係無啦？係啊，聖誕節來啊，吼，無佮你个天哈，係無啦？啊？好了，你，係無啦，哈？把𠊎無本事，灰燼掉頭嘛，你無本Tampalak掉頭啊，像你哈，你千子啊！你還係千子啊，你無本Tampalak掉頭啊，佮你講啊，對啊，哈，你罵Tampalak都罵到今年个哇，我再講。哈？係無啦？你無最好掉啊，你啊！ 好，對。 你嘛，你無最好掉啊，你！人係無本事灰燼掉頭啊，像你啊，你幾百萬錢哈？啊，見人都好看个啊，只可以嗎？係無啦？無本事啊，開開開開，喊你來尋𠊎話，哈？係無啦？不再講，你莫恁樣𠊎啊，你莫嚇𠊎啊，你莫要挾我啊，同你講啊。 你嚇我啦，你識唔識？你識唔識我啊？ 同你講啊，你莫要挾我啊！啊，你要挾我啊？哈？你嚇我啊？我好驚啊！ 啊，我好驚啊！你還嚇死我啦！ 痴線婆啊你啊！這真實个，你兩人啊，痴線婆啊你啊！哈？ 痴線婆，出街咬三咬四。 你有病你睇醫生啦！你有病你睇醫生啊！知唔知啊？你有病你睇醫生啊！啊？ 係啊，係啊。 你有問題咧，你入清單啊，同你講啊，啊？係咪先？ 你唔使講別人啦，你講你自己咧。 你話我旺角嗰度做雞啊嘛？啊？你話旺角嗰度做雞啊嘛？我叫你嚟，你唔敢嚟？啊？你恐嚇我啊？啊？你恐嚇我啊？嚟啊，嚟啊，嚟啊！啊？癲婆，嚟啊！ 發姐姐。 啲小練你嚇𠊎哈？你幾百後無人屌啲啊，莫捉𠊎兜出去啊！對嗎？你係到毋happy啲啊，你做人做到毋開心啲啊，係無啦？哈？莫捉𠊎兜出去啊！狂嘛？係無啦？看𠊎兜啲啊，你今日毋聽你啊，你狂嘛你啊？哈？ 罵佢廣東話啫，你个老公人生死，罵佢廣東話。 係無啦？你啲人毋知醜个人啊，係咪先？ 毋知醜个，你自己毋知醜啦。 啊，你知唔知啊？你收我俾人睇啊，Facebook嗰度啊，你知唔知啊？你个閪啊，哈？啊，你知唔知醜噶？啊，我問你啊，你知唔知醜啊？你告我，告我乜嘢啊？你告我咩啊？啊？你死八婆啊你啊！啊？你要挾我啊？啊？ 你講个， 哇，你想講啊，別驚你啊，啊？你知海嘛你啊，啊？搞Facebook搞到狂狂嗒嗒地地3846，哈？你咩咩人講人都愛，哈哈哈笑，哈？人家把他轉去被死，知海嘛？哈？𠊎無本事分子掉到，你也無本Tampalak掉到啊，跟你講啊，對啊，你嘛，你人啊Tampalak掉你啊，對啊，你狂Tampalak，做對啊，狂到幾年咧，你講啊，知海嘛？哈？喊Tampalak，哈，哈，公頓酒，喊佢拈，拈个頭那毛，拈金色，哈，講啊，你講啊麼个啊？哈，𠊎問你啊，你講啊麼个啊？哈，你幫𠊎幫，幫過阿个啊？𠊎係阿裡啊，做普通啊，吂佮你算啊，來啊，係無啦？你來啊！你講𠊎幫過阿裡，𠊎係阿裡做普通，你來，𠊎問你啊，會做到？係警察來了，𠊎會佮警察講。哈，佢幫𠊎幫過阿裡做普通，哈，𠊎問佢，𠊎會做到啊？哈？𠊎吂佮你算啊，佮你講啊，你講𠊎幫不𠊎啊，哈？你幾擺啊，你哪來會得幫𠊎幾擺？哈？你這毋係salah哈？哈？幫𠊎麼个麼个啊？你毋係salah哈？哈？天天个个人來講啊，幫不𠊎麼个麼个啊？哈？啊，佮你算了到啊，佮你講，你無知了到啊，YouTube啊，該啊，佮你講啊，你啊，你惹人个啊，你幫不人个啊，你講壞个啊，哈？你幾擺害過頭啊，哈？哪來用个錢？欠少啊，擼个，對啊，都毋會害吧？係無啦，把𠊎無本事會真屌到。係無啦，𠊎搶你啊，你幾百銀錢哈？哈？搶你哈？晚上都可以屌个啊？哈？有老公還係麼人？哈？ 棉花龍，零使講別人啦，你講你自己啦。 藍台。哈？有老公就有買藍台啊，你啊？哈？ 係啦，係啦。 哈？ 真係啦。 你毋知醜啊？啊，你个嗨啊？哈？ 出街咬三咬四。 Facebook嗰度係人都可以睇啊，你个臭嗨啊，你啊？哈？死八婆。哈？過啊，有冇？啊？ 有一隻，佢幾擺Facebook講，佢个臭嗨个Facebook肚裡放个。 係啊，你死八婆啊，哈？你嗨咧，哈？你个嗨啊，你个臭嗨啊，哈？ 放係，係人都可以睇啊。放Facebook肚裡度啦，你臭嗨啦，你hello。 你知唔知醜噶？ 啊，你毋知醜个，死八婆。死八婆。 醜啊？哈？呢度野人，嗰度野人，哈？屈人，哈？話人做雞，嗯？死八婆啊你啊！哈？你死八婆啊！毋知醜啊你！你黐線呢？你入青山啦，你黐線！啊？你有病咧，你睇醫生啦！死八婆！係無啦？你有病咧，你要看醫生。對啊，係你个天呢，有masalah咧，還有講病咧，你就食藥。對啊，你講病恁凶了，你講啊，對嗎？你講病啊，仔。不對吧？ 八零斤，八零斤病啊。啊，八零斤啊，八零斤啊。 你八哪狂，你知無？八對狂啊！對啊，你毋會做災對啊，你對啊，做對啊，搞到對啊，狂係啊！知無啦？你狂Tampalak，最多狂幾年了吧？知無啦？狂到啊，該去日日到暗，啊，粒粒粒粒粒粒，啊！哦，粒粒粒，無搭到Tampalak會死个，你毋係心焦Tampalak，你做咩點點搭落去？啊，我想問你啊，你做咩做Tampalak了？你心焦Tampalak了？對啊，你毋係點點搭落去啊？對啊，你下無粒个，對啊，看毋到面對啊，哇，心焦死了，睡毋落覺了，哈，係無啦？哇，你想嚇𠊎啊？哈，講𠊎喊你朋友錄起來錄了，講𠊎。 哦，喊你講講講。 你無啦，講𠊎啊。 無敢講你講，還講你啊。 啊，你無敢講啊，講𠊎啊，講𠊎啊。𠊎看你講啊，該，你講𠊎啊。 講，喊你講講。 𠊎喊你來尋𠊎吧。對啊，你來尋𠊎對啊，都解決了吧。對啊，係無啦，你毋敢啦，哈？ 啊，你都 你想嚇𠊎啊？你想愛驚啊？係無啦？哎，喊你用啊，你喊人家用律師啊，對啊？嚇𠊎啊？用律師啊？ 你使嚇我啦，毋識我啊你。 你講啊？對啊？死海賣真係，哈？你講个个講了，你講醫院了，食藥了，對啊，無事个下真凶了。這樣你聽啊，真凶啊！看𠊎兜你幾日對啊，毋聽你啊。對啊，哇，你真真傷啊！你想到𠊎兜驚你啊？哈，喊你來尋𠊎都毋敢，為啥該排排排？你狗嘛，你連喊到狗嘛，走狗，咩狗嘛走風啊？對啊，你係狗嘛走風，對啊，你講對啊，你走風啊？哈？ 這，你吹香講咧，你無看到落雪啊，你這款你看到落雪。你無看到落雪，你就恁後悔不開个，這到。 係哇？係無啦？你 仲有啥？為香港朋友看到落雪嘛？ 係嘛？啊，為都無去。 無聊啊咧，無聊啊。 啊。 你無聊無 𠊎問你話，帶等你來來話。係無啦？你帶等你來來，𠊎會分你來看你video啊。對啊，電視嘛，看嘛。哈？可能𠊎都毋出聲啊，你想到𠊎驚啊你哈？哈？係會嗎？ 你罵該罵，罵你隻罵該隻，罵罵笑。 你講嘛你啊？拜幾擺啊，你想啊，弄啊，三年啊，佢講無，Tampalak，佢个日粒啊，佢燒香我拜到你自家啊。啊，你拜到Tampalak咩？你拜到你自家，你看你嘴。對啊，佢講無，你會佮三年討鐳無？佢講啊，咩，你會佮三年借鐳个，佢講啊。佢講啊，係啊，佢跟三年。 你問佢，你喊佢發三年，三年點个，下背个Facebook推出去，看有Tampalak，佢先辦出，佢先辦出。 佢改三年。 啊？ 啊，Tampalak，佢跟三年，三年佮𠊎送一粒間，佢聽到三年恁樣講咧，佢驚个，佢驚三年說佢个。哇，啊，該先改三年哇。啊，佢想改个一粒啊，啊，佢愛改三年啊，佢這意思對啊，佢毋想三年佮自家對啊，該弄鬼啊。佢講麼个，麼个，佢講麼个，麼个佢話三，你會摎三年借鐳啊，啊，該燒香哦，毋知拜麼个。係啊，拜到你自家啊，真實个狂馬，狂馬。啊，拜到你自家啊，你想到拜到你咩？你嘴就了到啊吧？對啊，你生死，你見到你嘴就了到，對啊，你死忒了，閻羅王抄起了。對啊，你嘴了，閻羅王抄起啊。對啊，係你死忒了，閻羅王就吐你嘴出來吧，你做了麼个嘴，麼个嘴，麼个嘴吧。對啊，狂馬。 啊，你講這，你講這，佢驚𠊎分三年討去啊，佢驚𠊎分三年點。 係吧，就無路啊。今日佢剛看到𠊎，佮三年上日咧，佢毋甘願啊，龍婆，龍婆三年渣渣都，佢驚啊，三年說佢，係啊，酒鬼了，佢講啊，啊，酒鬼啊，佢香酒鬼啊，啊，哎喲，多老死毋了，那酒了，你是看到尾𠊎喊你酒，你毋敢酒，𠊎喊你酒，過無切台啊，酒你兩隻細婆啊，你忘不𠊎啊。對啊，你把𠊎分是非精个，看靚靚个啊，啊，分是非精看个啊，做麼你毋敢酒你細婆啊？啊，驚哈？知道係無个哈？驚哈？啊？走風廟下龍？啊？走嘛走風廟下龍？你走風啊，你知毋知啊？你走風啊！你狗嘛走風啊，你啊，狗嘛走風啊，對啊。係無啦？啊，你娘人，啊，該娘人。 無用个人啊，這。 係哇？係無啦？ 真啊。 哎喲，多人死毋了啊！你想到樣Facebook啊，該講講講，咦，講麼个麼个，無分是非精掉到嘿，哎，麼个麼个呀！哎喲，你想無分，無再掉到你了，狂嘴狂到，你看，細路仔个嘴你都愛騙啊！對啊，莫再講，你愛做人，莫做人啦，佮你講啦，對啊。哈？你嚇𠊎哈？愛告𠊎啊？告了，𠊎等你啊！對啊，告𠊎，你莫癲子呢，你呐，對啊，法律你都毋識啊，你愛告人，哈？你恁強法律哈？係你恁強法律對啊，你做東西對啊。啊，係你恁強法律對啊，恁強啊，你法律對啊，你做東西對啊，毋會擔罪啊，佮你講啦。啊，對啊，你做東西對啊，會有想過來啊，對啊，你講話个啊，喂，喂， 你報，你報，你報了video，你報了，用个再video，去拿polisi看。 係吧？係吧？ 你報，你報。 你拿polisi看啊，對啊，係無啦？你Facebook啊，你啊，不幾擺啊？對啊，見人知，見人都分佢看啊。哈？你把𠊎問過啊，你啊，𠊎係啊，你做普通啊。對啊，過了，你也無知多多啊，對啊， 你敢講，你報下啥去講？你無講， 你忘不人个，你也無知多多啊，佮你講啦。對啊，你也無知多多啊。哈？𠊎想問你，你講𠊎麼个啊？哈？你講𠊎麼个啊？哈？狗嘛走風？係無啦？ 啊，這個。 哎，真係个，佢幾歲香港，香港分你食衰，吃衰个。哈？你就無分條Tampalak釣到了，你無辦个，無分是非精釣到，係𠊎愛啊，都無釣毋到啦。恁多人都釣到啊，佮你講啊，對啊，看𠊎欲搶你嘛？對啊，𠊎欲搶你，三番婆人，四散來个，騙子。手風子、垃圾子，啊，Facebook啊，你都分人家看了，你幾擺還有用無啦？你麼人啊？你這麼个番婆人啊？𠊎想問你啦。哈？還敢講哦，哈？𠊎幾擺時分攏總人看哦，還敢講你幾擺？你看你講你幾擺？你人係麼人？係3846無？係狂人無？哈？係正常个人，對啊，有理个人，對啊，聽到你講你幾擺，對啊，你幾擺啊，對啊，分攏總人看啊。哈？係有理个人，對啊，正常人聽到你樣講你幾擺啊？你人家想你，你人係麼人？想你麼个？想你3846，毋夠錢，狂人，對啊，係無啦？叫馬走風。 毋知醜啊，你講啊，毋知醜啊。 係啊，毋知醜，係無啦？毋知醜，哈？係咪先？ 然後咯，你自己毋知醜啊，你唔使講別人啦，你講你自己啦。哦。 係啊，你攏總會，這講你自家，𠊎無分是非精釣到，你無分淡白啦釣到啊，這你幾擺這你講你啊，對啊，哈？你這無得到淡白啦，對啊，無看到淡白啦，你被衝豬頭个啊，跟你講啦，對啊，你念淡白啦，啊，嘴對啊，念死啊。對啊，晚上嘴你都念啊，該細老太啊，分你騙啊，分你囂啊，哈，看手啊，落手啊，係無啦？你毋頓都無得啊，該細老太个冤枉啊，對啊。 有無？ 講嘛，你看醫生啊，你啊，跟你講啊，對啊，係無啦？食藥啦，食你狂藥啦，無時間你真凶啊，你搞來搞到啊，真凶啊，跟你講，哈？會狂手个該下你啊，對啊，會路項行个該下，哈？到陣分人家擊倒啊，哈？分人家都擊倒啊，會狂手个你啊。對啊，擊毋到𠊎兜，係啊，到陣分𠊎兜擊倒啊，你會狂手个路項行个該下，跟你講啦。對啊，你都甲罵話，你細貨毋轉對啊，都甲罵了話，你話哈？你狂罵，幾歲人，會有恁樣啊爺哦，有恁樣啊姆，有恁樣啊老婆，幾歲人啊你啊？對啊，你屋下人都無認你啊，哈？係無啦？你屋下人都毋敢認你啊，對啊，你哥你老弟啊，毋敢認你啊，小李啊，有恁樣啊姊妹啊，啊，Facebook啊，你分人家看幾擺啊，對啊，你苗下龍你講幾擺啊你啊，啊，講啊來尋𠊎，啊，隔人來尋𠊎打𠊎，做麼毋敢，到今頭還吂來啊你啊，啊，𠊎等你等恁久了哇，哈，狂罵，叫馬走風，啊，毋知笑咧，哈？你無人好罵哈，無人好惹哈。哇，該殺你哦，該有驚殺你罵你哦，哈？哎喲，殺你都係惹，跟你講啊，對啊，你恁真啊，罵殺你个天啊，啊，電子罵，你恁真啊，你3846啊，對啊，殺你幾擺對啊，無分全Facebook人看啊，你對啊，你幾擺對啊，分全Facebook人看啊。對啊，阿爸殺你電子罵，你狂罵，對啊，就衰過普通罵，跟你講啊你啊，係啊，你幾擺對啊，見人都好看个啊，你買子，𠊎想問你啊，嗯？係無啦？你買子啊？對啊，你莫嚇𠊎啊！你真實个講到下了，你莫嚇𠊎啊！你講愛來尋𠊎都等你話毋敢來，你莫嚇𠊎啊！啊？哦，你收𠊎名啊？你好，你收你名無？𠊎名收得起啊？你收起無？你名？你是吂決定咯，跟你講，你細貨還細啊？對啊。 苗下龍 走風，叫馬走風。對啊。毋知笑你上Facebook啊，你陪陪見到都決定了啊，26年了啊，你是陪到死了，看這樣，變你走風走到死了，你這人都毋會改變的啊，對啊，你這人毋會改變了，對啊，像你這人啊，對啊，毋會改變了。係啊，因為這樣你心恁壞啊，恁毒啊，啊，毋甘願人，哈，忘不人，哈，對人壞，你心恁毒啊，跟你講啦，對啊，狗馬走風，哈，像人人呢，哈，係無啦？有老公咧還恁樣人，哈，恁樣別隻倈仔，你咧喊到麼人？你自家去想啦，不過你連人都毋知小禮了，你幾擺都對，你面對你幾擺了。對啊，你毋知小禮了，係你知小禮，對啊，毋會做恁多東西出來，對啊，乜小禮你自家，跟你講啦。對啊，莫講麼个啦，請你幾擺，對啊，分仇人看啊，哈，你這都恁凶了。對啊，你敢招佢嗎？毋敢招。哈，你貓你倈个腳皮个，做麼毋敢招啊？哈，你招長把啦？哈？係無啦，大聲啊，該招咯。哈？做麼你們這麼你不聽呀，該招。大聲啊，該啊。對啊，像𠊎講啊。啊？你敢招無啦？啊？你講你無立等來，貓介紹你倈个腳皮，恁拍，你貓你倈个腳皮，真貓真相，你倈送你手走，啊，你敢招無？招啊！啊，𠊎敢無？係𠊎幫分你的啊，啊，𠊎敢招哦？你敢無？啊，𠊎招好吧，今日啊，做麼你毋敢招呢？做麼你招啊，你毋敢招啊？對啊，哥啊，對啊，你有幫分你，你都毋敢招啊？對啊，𠊎講到你招啊，你毋敢招啊？你講幾擺啊，苗阿龍？你講𠊎幾擺講啊？𠊎幾擺都毋會睬你啊。對啊，你這毛毛幾擺啊，挷金挷金个啊，這毛都不落手个啊。啊？係無啦？哇，𠊎無分是非精釣到啊！哈？哎喲，𠊎做麼分是非精釣？𠊎老公乜釣啊？你都無分，你都來無分大巴拉釣到，你無再要釣你。對啊，啊，你咧都會無知了吧？對啊，你咧講壞人都會無知吧？愛講人，你無知多多啊，你愛講人，啊？你會毋會調轉來講無？你會？啊？你幫分人呢，講壞人呢，你無知多多啊，跟你講啊，你講人，你講係麼个？𠊎問你啊，你講係麼个啊？啊？對啊。毋有法律了，無講講人講人，係無啦？哈？哦，你用這來嚇𠊎啊，講𠊎啊，過了，你莫嚇𠊎啊！𠊎都上過辣過个人啊，你講𠊎？𠊎都上過警察了啊，上過警察了个人啊，你講𠊎？哈？好笑啊，聽到哦，真實哦，哼，狗罵走風，哼。你是看你這真狂了，真棒，哈？生到都毋開心，哈？細貨又毋會摎你講話，哈？係無啦？各人各人食飯，哈？細貨又毋會轉，哇，像你樣這係恁真棒哦，跟你講啊，這。哈？毋開心，哈？生到毋開心，做人毋開心，哈？做人來出氣，哈？毋會做人啊呀，係無啦？麼儕分你做會出氣？跟你講啊，對啊，你有罪，人家都有罪啊，你曉罵人，人家都曉罵人啊，曉balas你啊。對啊，狂嘛，對啊，你狂是恁凶了，真凶了。你食藥了，看醫生食藥。對啊，該下凶過頭了，你入狂醫院了。啊？你搞出了真狂个啊？啊？麼个啊？ 你乜分人講無講人？你苗龍乜分人講無講人忒咧？ 啊，無講人？啊，你講人係幫分人个啊，聽人个這個後生妹啊，啊，聽事實个啊，你啊，對啊，人講麼个，你都講麼个啊，聽事實个你啊，對啊，係無啦？你聽事實个啊，聽人个後生妹啊，跟你講啦，對啊。 佢還叫𠊎。 哈？ 佢還叫𠊎啊？ 係嘛？對咯，佢自家跟你講啦。你樣狂个人，𠊎喊佢走都毋敢走，係無啦？唉，都毋敢走，𠊎喊你走，你都毋敢走啦。走你兩隻細貨啊，走你七子七孫都毋敢走啦。哈？因為你驚咯，因為你有做个，有講个啊，跟你講啦，對啊，因為你無骨你呢，你毋敢走啊。 佢無最好騙來看哦，這個妹妹走啦。 啊，係啊，無最好騙个哈，騙毋到，gratis來看个哈。啊，見到人真了，對啊，見到倈仔个啊。知道人人了，自家个倈仔个啊，知道人人了，嘛人了，係啊，係無啦？開頭个毋同咯，哈，日本啊打來了，分打咧幾多百條、幾百條kan，啊，佢兜想到，哦，都會分𠊎幾百條，係無啦？你分毋起了，哈？Gratis你愛哪，愛看哪，係鐳个對啊，你無本事。 無鐳，無鐳， 同你講啦。啊，同你講對啊，因為對啊，佢兜開頭就想到有幾百條好得，對啊，mangkali無了，分佢个細老弟分佢曉啊，个細老弟想到有幾百條得啊。Mangkali个細老弟分佢曉到，冤枉个吹過啊，个細老弟啊。哈，你想到今到還就會有人不再分你看哈？哈，恁樣無朋友，你會分佢看在對啊？你鐳對啊，你無後生。對啊，吂入你無後，你吂好分佢看咯，吂好落分佢看咯，同你講哦。這貨會曉你咯。个細老弟都分佢曉到了吧？對啊，看到手啊，同你講啦。係啊，你兜朋友家對啊，對啊，你還未騙佢來，啊，你還做麼个做生理啊？ 你講，講這個，你這樣看啊，你會講你偷兩年，不在你啊。 麼儕？ 就係講警察，你樣，𠊎做過你偷兩年比你要多來很來啊！你講我个警察個比你个褲子个。 係啊，係無啦？哎喲，你嚇𠊎，真係，𠊎都想到辣乾个人啊！你想𠊎騙你哈？係𠊎騙你的啊，係𠊎無想過辣乾的啊，𠊎過無切台切紙切身啊，你敢招無啦？啊，係𠊎無想警察了，無想過警察了，無想到辣乾，𠊎切紙切身啊，過無切台啊！對啊，無好食啊！啊，你敢招無啦？做麼你毋敢招啦？你想到𠊎恁樣講，你無个哈？哈？你想到咧，𠊎嚇你呢哈？𠊎人𠊎無愛，對啊，係無啦？你做到錯咧，毋使用ancam个啊，同你講啊，對啊。哈？𠊎用力對付你都毋曉應𠊎啊，同你講啦，對啊，𠊎搶你哈？哈？哈？敢講人，敢網絡人，敢做，毋敢招。係無啦？ 佢無理由分佢來，佢個殺到啊。 係無啦？係啊？你真實个哈？哈？哇，今日啊，佢立等个咧，毋知罵難煞哦，毋知罵難煞，毋知係罵難煞，毋知罵肉，毋知罵難煞，毋知罵你麼个啦吼，毋知罵難煞吼，毋知罵槍，毋知麼个啊。驚來啊，愛轉。驚來啊，轉來睡了，看到佢樣啊，佢空心來啊了，驚來佢走啊，同你講啦。係啊，佢愛錢咯，佢來了，佢走啊，毋會啊，你睡了啊，你看你真實个啊，哼，你看你，哈？哈？你看你做个東西。哼，你來都毋suka啊，哈？Apalagi你恁樣對別人，哈？Tolong死毋了啊你啊！對啊，你這人對啊，你走風狗馬對啊，你走風狗馬對啊，你人對啊，心恁壞，恁毒，恁弄過恁強，對啊，過咧對無家己，無家己恁強，同你講啦，對網絡人恁強，講壞人恁強，切手个人啊。你敢招無啦？啊，你敢招無？你講你無網絡人？啊，你敢招無？啊，你講你無喊人，無甲你隻，無甲萬三萬三，你敢招無？啊，你招你兩隻細伙。啊，你招你兩隻細伙，切手來招啊！啊，來啊，切手來招。招細伙，招子子孫孫啊，敢招無你？你毋敢啦，𠊎今日都招了兩下了吧？哈？𠊎講話，係𠊎有託錢錢分是非精看了，𠊎都招好了哇。你今朝都還講，無分是非精釣到？哎喲，真係你啊！哈？過啊，對啊，Tampalak。過个用發人發人會得人个對啊，這對啊，用akun siluman个對啊，自家仇人啊，自家仇人啊，同你講啊，毋好用akun siluman。𠊎看一隻對啊，𠊎就駁一隻，看一隻駁一隻，𠊎毋知毋係你佢真个假个，真个係siluman个駁手啊！你想到你樣做个天咩？哈？係無啦？係你做人對啊，毋係衰過sampah對啊，毋係衰到野狗對，係你有用个人對啊，毋會用akun siluman來駁人啊。同你講啦，對啊，你無想到你用siluman對啊，毋知你係哪儕。係無啦？真足个自家有仇人呢，感恩自家咧。哈，因為用死路門搏自家，佮你講啦，有佮自家有masalah啊。你看你無想到，你用死路門啊吼，毋知係難受吼。一想就想，你還連人了，無用。你啊，無用啊。係無啦？哈？你人這些，這無好救了。𠊎佮你講，你閻羅王，你吵等你啊！哈，你佛祖嘛，吹嘛吹嘛吹，吵等你啊！該時，你閻羅王都吐都出來吧？你做做嘛吹，你做嘛吹，嘛吹嘛吹吧。係啊，那，該兩人的啊，該時的啊，投胎都難啊，佮你講啦。哈，投胎都難啊，佮你講啦。對啊，還有好苦啊，該時的啊，該路的難過啊，佮你講啦。對啊，你死了，你見到閻羅王了，你就知了，你欲跪等了，該無用了。你跪等了，閻羅王了，佢吵个了，你生時節佢吵去吵去了，佢吐分你聽你做罪了，無用了，忒慢了，對啊，收毋轉了。 無修煉，無修煉。 那，無用了，因為閻羅王了，吵等了，各位个天了，看等你做个，該麼个麼个了。這閻羅王了，吵去吵去了，你罪啊，對啊。啊，毋好恁開，毋好恁个天，佮你講啦，對啊，你今老吂死了，毋好恁打七啊，廣府話講啊，毋好恁打七啊。對啊，客家話講麼个？毋好真真相啊。啊，毋好恁耍雞，毋好恁耍雞，毋好恁真真相啊，無用啊，佮你講啦，對啊，你搣毋到人對啊，你害毋到人對啊，搣到你自家害到你自家，你死落去對啊，你路對啊難行啊，佮你講啊，對啊，你死忒對啊，你看𠊎講个會有个無啊？對啊， 佢做， 有無啊？ 這佢做誤會你啦，佢selalu係樣啦，講佢做真个。 係無啦？你，係無啦？佢看到自家這幾日了，無个天氣了，哇！麼都講到了，無本事，被人掉到了，麼个了？你都無本再掉到。佮你講，對啊，𠊎都嘛，是非人掉，𠊎老公會掉𠊎啊。𠊎分𠊎老公掉啊，都嘛分是非人掉，是非人係𠊎難啥？係無啦？係𠊎分佢掉了，𠊎信，咩，係𠊎分佢掉了，𠊎轉送人，送人轉分佢掉了，毋使佢問𠊎了。哈，愛轉無，個人？哈，吂得，哈，𠊎想去日本，去日本𠊎去美國，哈，著無啦？哈，是麼个樣問𠊎無啦？是麼个樣問𠊎？哈？係𠊎轉𠊎會摎你講咧啊，𠊎幾時愛轉啊吼，你去接𠊎啊吼，係無啦？ 係，係。 哈？𠊎家己都無麼个啊。無佮𠊎家己這𠊎毋當麼个啊，當biasa朋友啊。對啊，慢儕搞慢儕，係，你講對啊。慢个哩，𠊎分你掉到，係無啦？𠊎送人轉分你啊，你問𠊎恁樣，你就搞𠊎，著無，Tampalak？ 係。 啊，係啊，𠊎送人轉分你掉，哈，𠊎鐳咧，又分你騙咧，恁樣啊，就毋同你搞𠊎，著無啦？毋係愛𠊎，你搞𠊎，著無啦？無kan，係無啦？哈？𠊎無講kan，咦，𠊎轉到吼，你接𠊎吼，你自家講係，了無啊？係無啦？哈，係𠊎真實愛你，𠊎真實愛送人轉分你，做麼事你問？毋使啦，著無啦？哈？想都想到啦。哈？ 應該人啊，這个苦啊，這。 係啊，著無啦？你愛到是非精个啊，你就講出來，𠊎知。你愛到是非精，係無啦？不過是非精毋愛你。是非精同𠊎講過啊，佢毋愛你啊。 其實， 對啊。 來，來，來。 哈？ 來，其實打開本是非精看呢，是非精講啊，你叫別个買好無喲？ 係，有，有，清楚有啦。啊，清楚有了，毋使講了。 是非精講啊，是非精講啊，你有个苗路哦，別个買好無，淡薄啊，你看叫別个買，意思了。係話，佢本來看你話，有叫別个買好無？ 你講會毋敢？佢Facebook都敢發分人看呢，滿儕，滿儕都好看呢，apalagi係是非精。係無啦？𠊎又問是非精咧，𠊎又刺激咧，𠊎講你愛佢無？愛佢無？佢講佢毋愛啊。你想到你毋會念是非精咩？念死啊！你還念到你幾擺出水啊？你啊話是非精恁小聲个，恁小聲，恁小聲个愛你嘛？哈，你老過佢姆啊？佢姆還過後生啊，過靚過你啊？哈？又愛到你恁樣个人，哎喲，會後生，係無？你自家念到是非精了，你念分是非精掉了，哈？無分是非精掉到了，無辦个，無分是非精掉到，係無啦？ 你个是非精頭對看，是非精無分佢看，仲愛妹个人把佢袂，這是非精。 哎呀，是非精講个啊，當白啦。 哎，是非精放在這吧，放在這 有講了嗎？會真實嗎？真實了嗎？你毋想到，哎，該天恁樣講啊，毋啊，真實个啊。 真實个，真實个。 哦，毋就係，係無啦？𠊎想都想到有个啦，佮你講啦，哈，你想啦，哈，隻隻人个嘴咧，分你看，你都愛看个東西啊。哈，阿爸啦，佢是非精个，你話佢恁小聲，恁小聲，哈，你話𠊎無分是非精掉到，你都無分是非精掉到，無分當巴拉掉到，佮你講，你念死啊！對啊，你念死啊！你莫講𠊎，你自家掉愛念死，愛是非精掉你掉，念死愛當巴拉掉你掉，你莫講𠊎，莫借𠊎名來講，係無啦？ 你講白間，是非精自家先學，jadi是非精問𠊎當巴拉，所以你做一公子無公子。𠊎毋係當巴拉，就講出來，講你个名个攏好，講來講吼，佢特特別分你看呢。Jadi咧，真正是贏佢話，大家靠佢了，理解个。 沒錯。 佢嘛，佢嘛。 哎，話𠊎無分是非精掉到哦，你就無分是非精掉到，無分當巴拉掉到，對無？係啊，你掉，無人愛掉你，佮你講掉，𠊎掉掉，係愛掉，吂个，吂得到人愛掉啊，掉毋到啊，掉係你掉，哈？你毋係人家愛掉你，你都會送等分人掉啊。不過人家毋會掉你，會嚇死，有看到，係啊。哎喲，你中風廟下咯，中風，中風，係啊。嘛講嘛，走風，走風啊，對啊，你走風啊，狗嘛走風啊。對啊，會嚇死啊！你个豬排會嚇死哦，見人都分佢看个啊！你買豬，你買垃圾豬啊！啊，賤豬啊，衰過普通馬哦！啊，普通馬啊，該豬排啊，對啊，分人家看啊，分人家聽啊，還有收鐳啊，你無收鐳啊，倒貼个啊！對啊，哈，會笑你無你啊？你嘛牽講𠊎兜啊？哈，攏總會講到你自家狂嘛？啊，看你是對啊，真狂了，真凶了。 哎，我 對啊，真狂个你啊，真凶了，叫嘛走風。 細老太啊，細老太摸摸个看毋到麼个，又去睇个。 哎，哇，咋咋，想愛細老太啊，照清清楚楚分佢看，凶个面哦，哼，念死啊。 你當是非，你當是非精呢，當到是非精，你睇下是非精哦。 梗係啦，哎，毋係恁樣。 如果係係有當巴拉，你講个係有樣啊，係有樣啊樣啊。我睇佢當時係樣，如果你騙我，無硬硬，我个當無喐你講啊。 叫嘛走風，叫嘛走風哈。叫你追你追到你看啊，哈，你看人人人，麼人，錢多人，哈，哈，你幾擺啊，對啊，對啊，你也愛分你啊，哈，係無啦？對啊，你幾擺分你看，見人都好看，對啊，你對啊，咩啊，幾歲人你，幾歲你也愛啊，跟你講啦，對啊。係無啦？哈？你還細了，你按牙齒都還，都還包等啊，哈？毋會分人家看啊，係無啦？哈？阿爸啦，佢見到你，哈？都差毋多60歲了吧？差毋多分60了吧？係無啦？哈？見你都分佢看Facebook啊，該種敢講出來喲，哈？𠊎幾擺是，哈？哈？分出人看哦，你講哦，哈？哎喲，聽到𠊎欲嘔啊！敢講个機會啊，你真狂了，𠊎跟你講啦，你狂了真凶啊！你莫講恁多啦，你講恁多个啊，曉分別个人个啊，毋會聽你講啊，笑你啊。哈？Memang搞Facebook个人，毋知哈，nak cakap仰般仰般哈？哈？ Dia bicara, dia bicara, dia bicara. Jadi kan 廟下龍就無斷過咯，dia bicara. Jadi你分佢家跳，像你樣破破破破，你去，用穿對穿對穿對花就用buset，用bikini bikini啦。分佢做了jadi把，但廟下龍樣做樣斷過樣，四四方方樣，又也可做樣，也下出來。 該阿婆褲啊，明白啦？該老人家褲啊，對啊，老人家褲啊，對啊。 係講無，你都搭搭个bicara，个bicara，係當樣破破破破，望對穿對穿，分佢家跳樣，樣呢？這樣， 你都聽个歲數啊，你講啦，對啊，你別个歲數都差毋多60啊，去著著這褲啦，著這褲啦，明白啦？佢著細細細細都無用啊，麼儕看？麼儕愛看？ 但係，這當年廟下龍你發到四條啦，毋該个。 欸，還幾十條啊，明白啦，最少啊，明白啦，最少還幾十條，60條啊。 較少个，因為60條。還幾60條。 你係較少廟下龍，毋係。Jadi你愛無斷過，𠊎講，个bicara頭幾條你，啊，吹過你，做樣嘣嘣啷啊。 欸，該雞排有無無？崩乾崩乾，係啊，麼儕雞排樣崩乾崩乾个，啊，該無，就算老了吧，對啊，脫手个，該雞排，雞排無了，差毋多脫手了。對啊，你把佢个天，你都，你看到啊，該雞，你毋會看該面啊，毋會看該本身啊，你想看該雞排个啊，就知該人幾多歲个人了。係啊，該無都會落手个啊，崩乾崩乾个啊。 無歇息啦，對啊。 崩乾崩乾啊，哈，分人家雞排無崩乾崩乾个哈，人家雞排無布布乾，係無啦？黐黐乾，佢崩乾崩乾个啊，哈？係無啦？一得幾條啊，呀。 生活無了解，該生活無了解。 係啊，你想到佢還後生啊？毋後生了。啊，還後生个啊，明白啦，這毋係講慈悲个啊，毋知人个真相个啊，會有个天間啊，你講翻倍个啊，翻倍啊，這仰般講吼，會有恁樣啊，真，每一人啊，這還後生，真相間，會有个天啊，有麼个？仰般講吼，恁樣講个，知道恁个天啊，對啊，你看佢一脫褲，麼个都無間，啊，因為佢走手个啊，對啊，佢無翻倍啊，佢走手个啊。對啊，佢無像還後生恁樣，對啊，哈，真相个毋知人間有个天，係無啦？你分明个講麼个無啦？ 佢無行緊啊，無來日講啊。 啊，係啊，這還後生个，毋知人間，還有來緊个間，間，仰般講吼，會有个天啊，真相个毋知人啊，對啊，啊，對啊，𠊎會講到恁細啦，對啊。啊，你這你看佢一脫忒褲，麼个都無啊。因為佢走手了，麼个都無了，又無來緊了。同你講對啊，啊，會有麼个？哈？像無啦，係還後生个，對啊，還有來緊佢間，係無啦？毋知人間，哈？間喊到麼个翻倍，這客家話𠊎毋知仰般講啊，這毋知人真相有个啦，來在都有啦，明白啦？哈？來在就有啊？哈？啊，你知啊，講麼个啊？該你都看垃圾頂个講麼个啦，毋會講到恁个天啦，係無啦？你看佢一脫忒褲，哈？佢脫褲langsung立人間，你看佢內褲有無？麼个都無啊！因為佢走手了，無了，無个毋知人真相个有个無了，哈？緊佢又無了，哈？就走手个，你喊佢有麼个？哈？就走手个啊，走走个啊。 對對對對對。 哈？ 對。 喂。 該廟下龍，佢緊去邊度啊？佢緊去邊啊？ 毋係邊度，明白啦，毋係邊度，無來了，無來了，佢老了，老了，收了。 收緊啊嘛？ 啊，收了，無了，無了，佢做到無了。係啊，佢放了啊，佢講佢用麼緊佢血个，了放个電話，該个毋係血，明白啦，該毋係血。毋係該緊佢血，無被騙到呢。 該毋係血啦，毋係。 毋係血。但你講的啊，佢麼个都無啊，你看佢無了，都無敢無敢啊，第幾條，哈，六抽了，對啊，你係恁，年紀還後生對啊，佢無了，還烏烏啊，痴痴啊，跟你講啦。 苗，苗，苗，怕打開被狗動了，人。 啊，你血毛還被狗動，淡薄啦，又烏又被狗動，你血毛，係啊，佢啊，無敢無敢，得了个技巧，掹，佢拿來掹我，用个手掹，哎，被咬，真是的，佢用个手，拿个幾百毛，啊，拿个兩三條幾百毛，無敢無敢的咯。麼儕幾百毛恁樣子个？哈？啊，想問你啊。 佢把煮菜分个老公食咧，無洗手。 係啊，係啊，無，𠊎知道佢搬到个幾百毛呢，佢無洗手啊，搬到个幾百啊，係啊，又係咩東西食，係啊，咦，臭風，係啊，臭風啊。啊，佢落人斷褲啊，佢捉等來咧，佢拿來摝咋，冷送脫啊，冷送脫咧，變個電話个啊，你想了。雖然你啊，佢麼个都無了，係啊，啊，麼个都無了，走手了，係啊，你著過个間，該內褲你著過个間，係無啦？親像有你幾百尾了，係無啦？你落個電話个冷送脫冷送了。哎喲，好笑哦，福氣哦，佢想到佢按摩有人便宜哈。哎，有人摎佢講話啊，佢阿姐阿姐哦，佢想到佢按摩有人便宜哈。啊，巴拉吉，哦，這仰般講哈？這儕利用个哈，哇，這儕利用个，佢想到，哦，恁便宜啊。真是好笑。 無得啊，鐳。 啊。係無啦？唉，佢自家目的多多啊，係啊。哎喲，真是啊，𠊎喊你發誓你毋敢，啊，發你子子孫孫咯，做麼你毋敢啊？啊？係無啦？ 喊佢過警察啫。 係啊，喊佢去過警察了，去過了，去過𠊎了，遽了，遽了。係無啦？你來尋𠊎，你啊，帶等你兩隻倈來。對啊，帶等你兩隻倈來啊，莫毋敢啊，做咩啊？毋敢啊？哈？你驚分𠊎，你驚𠊎分你來兩隻倈看，看，看你腹幾擺个哈？係無？看你Tampalak恁好啊，Tampalak恁好哦，你驚𠊎分你來看啊？你看到都係你啦，係無啦？哈？看手啊？哈？該面啊，麼个本身看手，你毋係講就毋係你嘛？係無啦？係啊，啊，分你來看，啊，你看你咩？係啊，你看你咩？曉到，該大倈都知啦，係無啦？該大倈看，該恁多，該幫个啊，貓个腳皮个，真貓真相啊，該大倈都知啦，想該咩，想該咩麼个人啦，係無啦？啊，會有隻愛恁樣个，哈？貓自家倈腳皮，真貓真相啊，該倈送个手走啊，你走開啊？你敢走啊？走你兩個細伙啊？係𠊎幫過你事啊？係無啦？你大倈都知啦，係無啦？知你人啊，會嚇死啊！知啊，你大倈嚇到啊，看你樣啊，知啊？係無啦？你貓你大倈腳皮啊，知啊？真貓真相啊，你大倈嚇到送你手走啊，跟你講啦。會，該心肝會想，你做咩𠊎咩恁樣，係無啦？哈，你想了，對啊，你大倈你都對佢都決定啊，跟你講啦。Tampalak佢騙人，騙人會無你？ 你講个大倈， 係無啦？騙人會無啊你啊？哈？你做隻毋正人，騙人驚無啊？你做東西啊？喂。 你講个大倈東西東東，佢就在咩過了，紅紅過，白个東西東東，有个，本來用个倈東西大條个。 該福州个樣樣也愛吼，會樣啊吼，自家來，你係𠊎係毋好意思哦，係嘛？你贏吼，你贏，係啊，你無用，用手去摸，係無啦？ 佢八大個，佢八大個个，佢在行啊個啦，佢就是咩个來，佢來在木房啊，你將三千啦，將三千啦， 樣啦。該來嚇到啊，Tampalak，該大倈啊嚇到啊，跟你講啦。對啊，佢真貓真相啊，該大倈送个手走啊。𠊎喊你走開你毋敢，係𠊎望分你死啊，走啊，齊齊來走，走子子孫孫呢。係無啦？都毋敢啦。哦，因為你有做欸，你有望分你呢，佮你講啦。對啊，你毋敢啊？係無啦？啊，為咗恁樣啊，也愛。你喊𠊎恁樣，你啊，喵啊，喵啊，來腳皮，你啊，真喵真傷，你啊，無意思，自家來个，係無啦？啊，會曉恁樣做，該下分自家來，你啊，想自家，都明啊，無恁樣，恁曉吼，哈，恁曉，連𠊎都會搞，係無啦？啊，佢還無恁曉哈，恁四散來吼，係無啦？你想你大來無人想你啊？ 你係講藍帶看牌啊，姐？無藍帶看牌啊，日本人啊。 你看藍帶看牌，這啊，毋係連人來你都恁樣啊？這啊，你看別人个這啊，你認到別人這啊，認到人家老公，認到別隻倈仔這啊，連人來你大來你都恁樣啊？佮你講啊。走數啊！福州个人見嘴就走數个啊，哈？哈？中風，毋係，兆峰，兆峰叫嘛？兆峰叫嘛？恁得人背，𠊎真無，𠊎出世到今到這，𠊎無看到恁得人背个番婆人啊，哈？係無啦？連自家倈都走數个啊！哈？貓自家倈腳皮真貓真爽，一倈送一手走啊！啊！你敢走開無？走開啊！係無啦？毋敢。𠊎今日都去走，走个吧，係𠊎望分你死吧，𠊎無走个哈，今日係拜四呢啊！啊，𠊎無有走啊！ 苗攏去唐人人到了，你人該人，你隻人該隻。 真是啊哈！你別講吼，你看嘴了，看到忒少是嘛，恁樣啊，對啊，哈？係無啦？見嘴你都認，哈？哈？見嘴你都認，你無放過欸，哈？人家老公个嘴又無放過，哈？自家倈又無放過，哈？係無啦？會就恁樣个番婆人，自衰人啊，真是，个自衰人啊！你姊妹了，認到你都笑你啊，佮你講啊，對啊，哈？毋好講啊，該姊妹毋敢講啊，毋敢講你係該姊妹啊，佮你講啦，哈？欸，你姊妹了，佮人家講你係該姊妹了，恁笑你啊，分人家手指指點點來，你呢？你个姐話，香港話，分幾百人家看个話，係啊，啊，咩个姐啊，个老妹啊，係啊，哈？莫再看你啊呢，佢幾擺了，會說啊，該啊，分幾擺分人家看啊，笑你無啦？哈？个姊妹笑你無啊？無認你嘛？無啊，無个姊妹啊，𠊎無恁樣个姊妹啊。係啊？係啊，𠊎無恁樣个姊妹啊，無个姊妹啊，笑你啊，無，無，無。你看个姊妹無認佢，佮你講啦。你看，係無啦？个哥啊，个老弟嘛，該个啊。啊，等佢做了，个無認佢，个妹妹把佢了。啊，笑你啊！你貨了，萬想了，佮你講啦，對啊，佢多事了，你貨了，佢多事个，淡薄啦，佢多事个，對啊，佢惹人啊，忘不人啊，講壞人啊，對啊，佢立啊你，對啊，空空對啊，佢多事了，𠊎佮你講啦，毋會改啊，這人，對啊，佢毋會改了，佢更想到佢恁樣，啊，佢無想佢做个東西了。佢像恁樣跟忘不人講壞人間，像上人毋好个間，佢是無想佢自家喎，這佢想到佢咧做到恁錯恁對个，這樣講人啊，對啊，這樣講人啊，對啊，趙峰狗嘛，對啊，啊，你都喊到趙峰狗嘛話，對啊，狗嘛趙峰啊，狗嘛趙峰啊，狗嘛趙峰是恁得人背對啊，淡薄啦，對啊。狗嘛趙峰啊，是恁得人背哦，佮你講哦，係啊，恁得人背哦，會創死啊，創煏啊，佮你講啦，狗嘛趙峰啊，對啊，佮你講啦，對啊，你貨無愛，毋曉改了，毋會變了，佮你講啦，係啊，自家咧，都講笑佢啊呀，係無啦？係啊，自家都講笑佢啊呀，笑佢狂人，係無，無笑佢強，笑佢恁會。係啊，係啊，就講人話哈，哈，佢自家都毋知喎哈，哈，佢毋知，佢無看到，佢無看佢自家做到麼个話哈，哈，你想分幾擺人家看啊，Facebook啊，你分幾擺分人家看啊，都夠了，毋會講你个兜啊。對啊，毋會講你个兜啊，對啊，毋會講你个兜啊，像講咧，像講咧啊，哈，Facebook啊，你啊，分幾擺人家看都夠了，跟你講啦。哈？係無啦？自家，你攏總个話咧講到你自家，啊，萬一無分人家釣到了，麼个你就係無分人家釣到啦，無分Tampalak釣到啊。對啊，對啊，你認識Tampalak釣你啊，你認識人家釣你啊，跟你講啦，對啊，係無啦？你認識啊，你毋會認，對啊，你毋會賣嘴看了，哈，毋會騙該隻細老太个嘴看了，哈，曉佢了，哈。 無聽清楚啊，姐。 係啊，都照舊了話，係啊，麼个都無話，毋知人个啊，真上有个啊，都無了話，哈，又無經濟了話，哈。 你講姐， 你看你，對。 你罵廣告个，罵廣告个，等下有公堂。 佢老公無搞Facebook啊。 哦，佢老公無聽，佢老公無聽，佢老公無个。 佢老公無搞Facebook啊。 佢老公無聽，佢也開啊，佢老公無聽个。 你想到佢結婚啊，這貨啊，該係啦，佢敢仰般講吼？佢了，佢老公个電話了，佢都還會撿來結婚啊。對啊，佢敢兩隻電話，哈，佢老公个佢都會撿來搞啊，跟你講啊，佢老公个電話。 佢老公个電話，佢老公个電話上放藍帶个，罔擺。 哎，佢老公个電話，你叫佢撿來搞啊，哈，佢自家兩隻電話，哈，哈，佢都還撿佢老公个電話來搞啊。 對對，罔擺苗東呢，佢下背，藍帶下底，大公啊。 哎，仰般人，係無啦？哎，不過佢毋曉單，哎，人家基本佢。Tampalak，佢毋曉單。你喊佢單了，佢毋曉，佢毋曉，毋曉，佢愛人家基本佢跟佢。你喊佢仰會做啊？你了，佢毋曉，佢毋識事啊。 你講佢用啊，佢藍帶錢啊，冰啊啦。 啊，佢毋曉啊，多數都係人家基本佢个樣，這佢認識，啊，啥有了，有做嘢了，啊，佢認識，嘿，會認識啊，你基本佢啊，馬上不在，馬上不在的啊。佢認識，佢認識看啊。係無啦？ 罔擺佢罵，罔擺佢罵𠊎啊，佢罵𠊎間，𠊎溜，你，𠊎溜个，佢看个，你呢啦，藍褲个嘴，那個細路仔咧，𠊎基本佢罵𠊎，你咧，被block你。𠊎記得陣，佢當時看嘴，就愛摸摸看到咧，然後都被block啊咧，不一樣啊。你當講𠊎啊，你當講𠊎啊？啊？ 這貨無好救了，無好了，無好救了，這貨無好救了。因為佢毋係正常个人啊。 來來來，個小太太懵懵个，基本佢看，佢langsung被block啊，掉呢咩？好平。啊，當然，罵你，你當時佢看藍帶个時候，佢懵懵个，再看毋到，你真知佢陣幫佢看，佢當時看嘴咧，佢會笑你。你把感覺出來啊。 係嘴佢都愛啊，阿儕係嘴啊，對啊，阿儕係男人个嘴對啊，阿儕係嘴佢都會看，跟你講啦，對啊，阿儕係嘴。 你把本來啊，本來看啊，哎呀。 啊。阿儕還曉了，還曉硬了，佢看，毋曉硬，佢毋會看。呀，佢看曉硬个啊。 加男子手，真好啊。 阿儕還曉硬个，對啊，佢看，啊，佢毋會看毋曉硬个，跟你講啦，佢看硬硬个，對啊，樣對啊，啊，教練分佢看个，對啊，佢認識。跟你講啦。不過無水出了，佢無水出了，Tampalak，走手了。啊？走手了，佢無水出了。 你強了，你強。你強。對，對。 聽到好笑哦，哈？ 啊，今來無得。 啊，好，好，Tampalak，食無飯嗎，Tampalak？ 𠊎吂食飯子啊。 哇，這下佢又叻了，Tampalak。係嘛？啊，佢佢毋到自家，佢會講到佢自家吼。哦，你仰般都無用，係無啦？𠊎都愛balas，先愛balas你，毋balas你乜笑你，著無啦？啊，講來講去就這，講來講去就這。啊，自家無分人家釣到就吧，人家無分人家釣到，係無啦？𠊎死嘛人家釣，𠊎老公釣𠊎啊，係無啦？欸，𠊎有𠊎老公釣啊，像你啊，嘿，係無啦？真無个意思啊，像你這人釣，哈，生到毋開心个人啊，對啊，就會樣啊，對啊，你生到開心个人無樣啊，對啊，你生到毋開心啊，佮你講啊。對啊，冤枉个真實个啊。 你無講，無講。 係無啦？啊，𠊎都balas你，balas你話，毋balas你笑話，係無啦？試毋到啊，喊你來尋𠊎，毋敢來尋𠊎，叫馬走風，係無啦？啊，走風你做𠊎都會出去，你叫馬走風，係無啦？哈？毋知笑你耶。 啊？ 啊？ 你應該愛到電去咯。欸，無啦。 欸，遽遽了。係啊，你試，佢記得佢自家歇个啊，佢敢啊，佢敢帶个倈仔轉來啊，佮你講啦。嘿，你試，係啊，佢敢出來啊，出來分个倈仔啊，來啊，佮你講啦。係啊，該老公無阿該，該倈無阿該，佢敢，對無？佢毋敢。這个狗馬走風啊，對啊，嘛喊到狗馬走風，係無啦？係啊，欸，會笑你欸，狗馬走風欸，啊，自家無分人釣到欸，無分是非精釣到欸，無分啊，淡白啦釣到欸，係啊，罵人無分人家釣到欸，狗馬走風。啊，你講到你自家，對啊，啊，無再釣你啊，佮你講啦，對啊，用鐳去買啊，哈，像看个字啊，啊，麼儕釣你，看到你面會嚇死啊，看到你本身啊，哼，佮你講啦，人生熟忒啊，電話該毋通，對啊，電話該毋通啊，該看到你見面啊，人生熟忒啊，對啊，硬都變到熟忒啊，佮你講啦，對啊，看到你見面啊，哈，你講電話該个毋通，哈，愛到你鐳。哎，看到你真人啊，真實个人，總熟手啊，佮你講啦，對啊，嚇死啊！係無啦？分𠊎兜激到欸，袂笑你欸，哈，狗馬走風，啊，啊，罵人家無分人家釣到，哈，罵到你自家，你自家無分人釣到，係無啦？哈？細老弟个嘴你都愛騙啊，哈？有好看啊，無好搞，無好个聽啊，著無啦？欸，攏總愛講你自家，係啊？淡白啦，佢念你這念到死了，淡白啦。呀，你講無啥啦，掃佢這掃三桶落去這，啊，佢都無，佢都毋會講了。對啊，你掃三桶落去，對啊，佢冷爽啊，對啊，佢開心到無人有啊，對啊，啊，又掃到佢个淡白啦，你啊，對啊，係無啦？不過，哈？ 麼个事情佢無啦，啊，生啊掃佢就那個咧，連你都記得了。 嗯，你記得了，你問佢了。欸，你媽該隻，那是該隻麼名麼名？毋知哦，毋記得了，毋知無欸。啊，毋會，啊，毋會，啊，毋會有罵過佢無咧？啊，無欸，𠊎無講過佢咧，哈？啊，哈？淡白啦，掃落去三桶啊哇，係無啦？不過你係淡白啦，欸，嘛係，你目珠這包等來哦。對啊，你目珠會包等來吧？欸，搽了油哦，搽油落去哦，淡白啦。不過500條哦，淡白啦，淡白啦，欸，你掃佢三桶个，500條哦，500條。 欸， 對啊，無500條無啊。 欸，會老闆唱滿字，嘿，唱滿字个，林香啊。 開點模式來，淡白啦，開點模式咯，欸，開歌哦。啊，開歌，哦，等下目珠這包等佢，對啊，你無包等，係你包等時，你掃毋到佢哦，你掃毋落啊。對啊，你面這望等佢，對啊，你掃毋落啊，淡白啦。 用啊。 包等佢，對啊，用布布，對啊，用布布包等佢，你目珠，淡白啦。對啊，啊，開模式，開模式，啊，開歌，對啊，哈，啊，夾夾，夾夾，對啊，夾夾，啊，無分佢恁夾天，啊，掃三桶落去，佢冷爽啊，開心啊，佮你講啦。對啊。 對，對，對，𠊎苗龍，你會直播就好的啦，你會直播這樣。 啊，係哇？係哇？啊，啊，到時這个嘴這啊，佢就會點个啦，會決定个啦，哈。啊，佢會決定个啦，佮你講啦，對啊，佢骨个啊，哈。哈，佢恁久了，佢恁久，無分佢數个啊，對啊，無分佢數个啊，恁久个啊，對啊。毋知幾多年呢，係無啦？哈？ 差毋多做大个年呢，小姐。 哈？麼个啊？ 差毋多出來出對出大个年呢， 啊，係話，係話，啊，你喊佢打，該嘴咧，喊佢打開來，打開來，係啊，啊，喊佢打開來，該嘴，對啊。 大个頭啊，恁樣講啊，一百明白啊。 愛500條哦，大把啦，愛500條哦，無500條你無啊，愛500條哦。 你無500條，毋愛，毋愛。 啊，係話，無500條你無愛哦，佮你講哦，係啊。毋愛哦，500條你講，係啊，𠊎決定呢，你變講吼，白沙了，白沙个當白啦，白沙呀。 好派頭。 呀，啊，500條啊，白沙了，該目珠了，包等佢，開等過來，係啊，啊，對啊。哦，是个，佢啊，啊，佢都會決定个啦。對啊。 我這個不好。 係話，係話啦。 啊，啊。 啊？ 啊，你買那個沙發。 啊，好，好，感謝你，拜拜啦。好啊，好啦，拜拜。好，拜拜。拜拜，拜拜。